ހަލޯ. ބައްލަވާ މަނިކުފާނު، މޮންދުއޭ. ކޮން މޮންދުއެއް؟ ޓީވީގަ އުޅޭ މޮންދު. ކަލޭ ކާރިގަ ބުނެފީމެއްނު ސަބްސިޑީއެއް ނުލިބޭނެ. ބަލަ މަނިކުފާނު، ސަބްސިޑީ ނުލިބޭނެ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ސަބްސިޑީސް ނުދެއްވަންޏާމު މާކަނާޝޯ ޓީވީއެމްގަ ދައްކަން ވީނޫންތޯއޭ؟ ދެނޯ. އޭރުން ވަރަށް ގިނަ މީހުންނަށް ފެންނާނެ. ކޯންޗެއް؟ މަނިކުފާނު. އެހެންތަ؟ މުޅި ރާއްޖެ ބަލާނެ. އޭރުން ސަބްސިޑީއޯ؟ ސަބްސިޑީ ބާބާ. ރައްޔިތުން ބޭނުންވަނީ ޓްރާންސްޕޭރަންޓުކޮށް ދެފުށް ފެންނަ ގޮތަށް މާކަނާޝޯ ބަލަން. ޔައުނީ ޓީވީއެމް އެންޓަނާ ނެއްޓި ރަށުގެ ގޮނޑުދޮރުން އެތެރެއަށް ސިޓިން ރޫމް ތެރެއަށް އަތްފޯރާ ފަށަށް މާކަނާޝޯ. ރަނގަޅު. އާ، ތިގޮތަށް ނިންމާ. މާޗް 5ކުން ފެށިގެން މާކަނާޝޯ ޓީވީއެމްގަ ދައްކަން ނިންމާފި. މާދަމާ މަ ޖަހާލާނަން ސަރުކާރު ގެޒެޓުގަ. މަނިކުފާނު ހާދަ ރަނގަޅޭ. ކަލެއަށްތަ މަށަށްތަ؟ އޭ، ތިތާ އުޅޭ ހަލީލު ސަލާމް ބުނައްޗޭ. ވަރަށް ދުވަސްވެއްޖެ އެކަލޭގެސް ނުފެންނަތާ. ސަބްސިޑީއޯ.